สวัสดีครับ พี่น้อง FC สาวน้อยเพชรบ้านแพงครับ บรรยากาศสดๆ ตอนนี้นะครับ เราอยู่กันที่สถานที่ทำการแสดงคืนนี้นะครับ เดี๋ยวเราสิไปถามนางเอก ผู้ที่เพิ่นเกิดเหตุการณ์เมื่อคืนนะครับ ว่าเป็นจั่งใด เฮาสิซ้อมเพิ่น ซ้อมเพิ่นอยู่นี่นะครับเนาะ ว้าย ซุปเปอร์สตาร์เมื่อคืนเป็นจั่งใด ว้าย หายแล้วเนาะ โจตัวเก่ง อันเจ้าของนี่ได้เบิ่งคลิปเจ้าของยังนี่ โอ้ย นอนละ ปวด จะรอดหรือจะร่วงครับวันนี้ โอ้ รถบัสจอดนี่เลยใช่ไหม น่าจะใช่ครับ งานเข้า อาบน้ำไปหรือยัง อาบแต่มื้อวาน อาบแต่มื้อวาน เลี้ยวเพิ่นเบะแม่เมื่อคืน เนอะ พ่อข่อยอยากอาย ข่อยเบะปากแม่มึง อายเหรอเนาะ โอ้ย โจเลย โจเลยเด้อ จะเป็นยังไงนะครับ อันรางวัลข้างเคียงไง ไอ้คนเบะคนเดียวแค่เนี้ยดอก เออ อ่ะ ผู้ทายก็เบะ พอนนท์ เจ๊นุ่นก็ไห้ เจ๊นุ่นก็ไห้ อุ๋งอิ๋งก็ไห้ โอ้ย สุดยอดเลยพ่อโจเพิ่นนี่ สุดยอดเจ้าพ่อคอนเทนต์ สุดยอดเลยเรา เรา อันดับ จักวิวแล้วล่ะ ไม่ เป็นแสนแล้ว อ๋อ แม่นเป็นแสนแล้วบ่ นี่แหละครับ พ่อถามความรู้สึกเลย อยากอายคนบ่ตอนเบะ เออ เออ อยากอายคนบ่บัดนี้ ตอนเบะแหม ตอนเบะแหม อยากอาย อยากอาย ดมน้ำดากอยู่ว่า โอ้ย พ่อนนท์กับพ่อหน้าทายล่ะ ตอนละเบะเลยล่ะว่า เอากระทายมันก็ต้องเห็นแหละเนาะ เบะเนาะ แม่นบ่ล่ะ โอ้ย ปากมันเปื่อย ปากเปื่อย บัดนี้อัน อุ๊บอิ๊บกระแสข่าวน่ะ เออ เขาก็บอกว่า เขาว่า ใช้ น้องใช้รองพื้นอะไร เออ ก็ว่า พ่อโจเด้อ เมื่อคืนเฮ็ดเสียงหลาย โอ้ย เมื่อคืนน่ะ แป้งล่ะครูเว้ย ทั้งน้ำตาไหลทั้งขี้มูกออกพี่น้องเอ้ย น้ำลายเหงื่อพร้อม น้ำลาย ที่พ่อโจเฮ็ดคักๆ ลาบ่รู้เนาะ ลาบ่เคยถือเนาะ เพราะว่า คนแรกเลยคือเสียนนท์ แม่น เสียนนท์ก็ไห้คือกัน แม่นครับ แล่นไปเบิ่งลำโพง มาข่อยคนสอง แต่ว่าข่อยนี่คือหน้าเออไปเลยแหม หน้าเออไปเลย เพราะว่า อัน หามเศร้าทายของหญิงให้ภาพมันออกมาบ่สวยงาม ลูกนอนลูกโน่นนี่นั่น พอกันใส่นี่สูตรเดียวกันครับ ปอมแปมเลย แม่น หามไปยุ่ง หามไปถ่าย หามไปถ่าย แล้วหูเด้ ครับ แล้วเจาะ แล้วเจาะหู เออ ของพ่อต้องถ่าย ต้องถ่าย ข่อยก็ เออ เขาบ่ปล่อยถ่าย เขาบ่เป็นหยังดอก เขาสิถ่ายเหล็ก ถ่ายเวที เขาว่า เออ ย่อม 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 เอฟซีว่าอยู่ อัน การใส่เนาะ เอาล่ะ เห็นว่า เออ เป็นเลยเด้ เออ เออ แล้วข่อย ขนาดว่าข่อยคักๆ ข่อยยังเออเนาะ เอา เทื่อแรกหลากับหัว หลากับว่าเราอำหลา เออ เราบอกหลาแบบว่า สิมาถ่ายคอนเทนต์อันนี้ พ่อนักข่าว นักข่าวมันว่าอีหลีบ่นี่ สิมาถ่ายคอนเทนต์หน้าขาวโพดเลย เออ เพราะว่ามันมีคอนเทนต์มาสองมื้อแล้วเนาะ เพิ่นก็คิดไปแล้วว่า โอ้ เป็นหยัง เอ้า ไล่ต่อไป สิไผ อีเบียร์ บ่แล้ว มันหลายคนเลยเด้ มีอีกหลายอยู่ แต่ว่ามันบ่ฮู้ว่าสิเป็นผู้ใด ซุ่มเบิ่ง อาจจะถืก เพราะว่าแม่ถือที่โรงเบียร์แล้วเตรียมแพมเพิร์สไปเลยเพราะเนี่ย ที่นั่นเยี่ยวแตกเลยแหละ เอฟซีกับที่นึงเนี่ย นี่ ถ้าถืออีเบียร์อย่าเยี่ยวแตกอยู่เนาะ แล้วว่า ไปทางพุ่นก็บ่ได้เลยพี่น้อง ทางพุ่นก็ตึมๆ อยู่ จักสิถ่ายได้ ถ่ายบ่ได้ดอก ถ่ายบ่ได้ดอกทางพุ่น แต่ว่าอีหยังไงน้อง ทางตั้งเวทีเฮาอยู่ทางพุ่นเด้อครับพี่น้อง เอฟซีสาวน้อยเพชรบ้านแพงครับ อยู่ทางไกลๆ ทางพุ่นแหละ แต่ว่าเดินทางไปถ่ายบ่ได้เลยครับ เพราะว่าเพิ่นมีรถแห่เนาะ มีเสียงดนตรีเนาะครับ อุ้ย เสียงดังตึมๆๆๆ เลย เฮาก็เลยได้มาถามความรู้สึกนะครับ นี่ทีมงานแอดมินครับ ตอนนี้เฮาก็มาครบทีมแล้วครับนี่ ทีมเวิร์กกลับมาเหมือนเดิมแล้วครับนี่ครับ โอ้ น้องก็อยู่ในรถนะครับเนาะ อากาศสวยนะ มื้ออื่นอยู่ขอนแก่นเลยนะผมเนาะ ร้านยืดหรือเปล่า ของผู้ใด มาลูกว่าผู้ใดคนดังลูกว่าลูกร้านยืดหรือแม่ นั่นมาดิ นั่นมาดิ ในเฟซนี่นะ ร้าน อู้ ป๊อด ในเฟซ ในเฟซครับ 1 ล้านวิวเป็นที่เรียบร้อยแล้ว ป๊าดติโท เขาจะมาถือตังค์มา ผมก็ฟูก็จะกระซื้อเดี๋ยว ตอนนี้นะ เท่าไหร่ก่อน ล้านวิว เฮ้ย มันเป็นไปได้อยู่บ่ มื้อแลงโดน ลิขสิทธิ์แล้วเด้อ เออ ในเฟซนะ โอ้ย 16 โอ้ อัน โอ้ย อุตส่าห์มาทวง ใครมาแอบดู เดี๋ยว สิเว้าเนาะ บ่แม่นว่าอีนี่เด้ คันเป็นอีเบียร์มื้อคืนนี่เด้อ ย่านเหี่ยวใส่ส่ง ตกใจหลาย ตกใจย่านเหี่ยวใส่ส่งอีเบียร์มึงน่ะ ไม่อยากคิดเลย แล้วคิด โอ้ย แล้วตั๋วคน โอ้ย แล้ว แล้วตั๋ว เป็นคนหูถ้าเราเด็ก ถ้าบ่มีหยัง ปกติเราสิบ่เอิ้นไปถ่าย แต่ถ้ามื้อใดเราเอิ้นไปถ่าย แสดงว่าเรามีคอนเทนต์ ถ้าเรา บ่แม่น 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 อีหลี มันสิมีมื้อแลง มื้อแลงมันสิ เราเฮ็ดคลิปแล้วก็เอิ้นไป อี๋ มื้อแลงก็สวดมนต์ไหว้พระอยู่ยามแลง อันนี้คือน่าจะบ่รู้นำหมู่ บ่รู้เรื่องรู้ราวหยัง เอ้ย นี่ดิ บ่รู้ บ่แล้ว บ่รู้อยู่ว่าแล้วสิถ่ายอัน เราบ่ว่างคุยนำเฮาอยู่แล้ว แต่ถ้ามื้อใดเราว่างคุยนำเฮา เรา นี่ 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 ตั้งกล้อง แล้วบอกอยู่ว่าเราสิถ่ายคลิป บ่ คันสมมุติว่า แต่เราบ่ได้บอกว่าสิถ่าย มันสิบ่แบบเก่าเด้ เราก็อยากเป็นผู้อื่น สิบ่แม่นเรา อาจสิมาแบบเก่า เราสิบ่มาแบบเก่าเด้อ พ่อเอ้ย ถ้ามื้อคืนเจ้าเป็นผู้ไปให้ ว่าแต่มื้อคืน คันเป็นเฮาเด้อ มันสิเอิ้นเพิ่นทั้งสองคนเลย ไล่ลง เออ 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 ว่าแต่เราดีดนิ้วขึ้นนะเบิ่งเด้อ เพราะว่า วัดกันชัย เดี๋ยว ให้อยู่นำแน่ เดี๋ยว ให้อยู่นำแน่ สมมุติว่า เดี๋ยว สมมุติว่า สิบอกว่าอาจารย์ ผู้เจ้าเฮ็ดงานบ่เต็มที่ เออ ให้พักงานก่อน สินะ เออ มันสิฉีกแนวไปเรื่อยเด้ โอ้ยค่ะ บอมแบมมีเอฟซีแม่นเขาถามว่า บอมแบมรู้สึกยังไงหลังจากบวงเซอร์ไพรส์แล้ว แล้วสิให้เฮาดีใจเนาะ ผู้ใดสิไปดีใจออกแม่ ผู้นั้นกำลังอัน ไห้ กำลังไห้อยู่แม่ ไม่ รู้สึกจังไรพะนะ พวกกระโจนน่ะ บ่ บ่ แรกๆก็ชิวๆ แม่นบ่ แรกๆคุยกันก็ชิวๆ แม่นบ่ ตอนแรกแล้วค่ะว่า เฮาก็เตรียมใจบ่ เฮาเตรียมใจไปแล้ว ว่าสิไปถ่ายคอนเทนต์น่ะ เขาก็เลย เขาก็เลย เออ ก็บอกไว้น่ะ อันถ้าหน้าขาวๆ มันได้ลูกเด้อ แล้วว่าไอ้พ่อก็ปกติล่ะ ก็ถ้าหน้าขาว ก็แรกๆ ก็ชิวๆ เรื่อยๆ ล่ะ ก็หัวหมดแล้ว มาพีคตอนไหนบัดนี้ บัดนี้ยอเขา ยอเขา ยอแต่ว่ามีเรื่องกับผู้หญิงนี่บ่ ถ่ายผู้หญิงเดี๋ยวนี้บ่ เออ มีเรื่องกันอาทิตย์สอง เพราะว่าสิบ่ให้ถ่ายผู้หญิง เออ บ่ได้นัดกันไว้เด้อล่ะเนี่ยล่ะว่า เออ คำที่ว่าบ่ให้ถ่ายผู้หญิงนี่คือบ่ได้นัดกันไว้แล้ว เออ เริ่มแล้ว เริ่มแล้ว โอ้ย อีหยังเนาะกูแล้ว เออ ยอเขา ยอเขาเลยบัดนี้ ตกใจแล้วมันบ่ตอนนั้น ตกใจเลย เก็บอาการ ตอนนั้นเริ่ม เออ ก็เริ่มงงเลย พ่อไปถ่ายผู้หญิงหนูเด้ เออ อันตัวเสียงแหบ เอ้า เสียงแหบ เอ้า หรอก เรียกก็บอกแล้วเด้ล่ะว่าลาบเย็น มีอันนี้ เออ เอ้า ลาก็บอกแล้ว ในความคิดแบบ เอ้า ลาก็บอกแล้วเด้ล่ะ เออ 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 แล้วมันได้ต่ออีก แล้วอัน จับที่ก่อนเนาะ เอฟซีก็รายงานพ่อเด้ เฮาอันสิไปอยู่วงสอง เฮาสร้างตัวตน อุ๋งอิ๋งถ่าย พ่อกันชัย พ่อนนท์ถ่าย สองหลักถ่าย เออ โตก็บ่ต้องไปถ่ายน้อง หล่าก็นั่งคิดอยู่สักพักนึง อัน คันหล่าบ่ถ่ายน้อง หล่าเว้าเข้าคือพี่อุ๋งอิ๋งเนี่ยบ่จ้าแล้วว่า เออ บ่ต้องไปยุ่งแล้วว่า บ่ต้องให้ คือบ่ให้ยุ่งอุ๋งอิ๋งเลย บ่ให้ยุ่งเลย บ่ให้ยุ่งอุ๋งอิ๋ง เอาหลักเออไปเลย อีหยังเนาะ เริ่มแล้วบัดนี้ คันมึง หนูถ่ายพ่อกันชัยเนี่ยบ่จ้าเลย สิมาถ่ายยังขอ เออ สิตามลาวทันบ่ล่ะ คันสิถ่ายพ่อกันชัย เออ แม่นล่ะ คนนั้นลาวก็สิอยากหัวล่ะ ไป ถ้าเบิ่งคลิปมันก็สิเป็นอยากหัวอยู่แล้ว แต่ว่าตอนนั้นหล่าบ่หัวเด้ ตอนนั้นซีเรียสแล้วแม่นบ่ ซีเรียส แต่ว่าหล่าก็ยังหัวอยู่ แล้วต่อไปจะได้อีกบ่ เอ้า แล้วก็ ทำท่าหัวเลย เออ เพราะเป็นคนมีอยู่สองอย่าง บ่ไห้กับหัวในชีวิตเนี่ย มีอยู่สองอัน อันก็หน้า ถ้ามีปัญหาก็หน้าบูด หน้าบูดอยู่กัน ไปคิดไปคิดมา เฮ้ย กูกำลังเจออีหยังอยู่เนี่ย บัดนี้พอตอนพีคนะ ไห้ยังงึกงึก บัดนี้มากลับคำเฮาเด้ ถามกูไอ้ ให้บอกความรู้สึกแม่นบ่ บ่ เอาไปบ่เป็นเลย พอหยอกเขาแล้ว เฮาบ่ทันได้ไห้ เฮาก็ยังเสยอยู่ แต่ว่าในใจเฮาก็เริ่มงงกับชีวิตแล้ว กูสิ ไปไห้ตอนที่ไปหาอุ๋งอิ๋งแม่นบ่ บ่ มาไห้ตอนนั้น แล้วว่า เรื่องนางอยู่หั่นแล้ว โตไปถ่ายอุ๋งอิ๋งนั่น โตก็ไปเว้านั่นเว้านี่ แล้วว่า เออ คือหล่าบ่ได้เว้าจักเทื่อ แล้วว่า เออ บ่เว้าจั่งใด เริ่มแล้วเด้อบัด เริ่ม เอ้า เป็นคนคันบ่ได้ใส่ร้ายนี่ คันเถียงบ่สู้นี่สิไห้โลด ในความรู้สึก เริ่มแล้ว เอ้า กะหล่าบ่เคยว่าให้น้องจักเทื่อเลย ว่าซี่ เพราะว่าจังใดพ่อมีหลักฐาน แคป เออ คันพ่อบ่มีหลักฐานพ่อสิกล้ามาเว้าให้ได้จังใด ขนาดบ่ได้เว้าเนาะ เริ่มเถียงกันแล้ว เริ่มเถียงแต่ว่าตอนนั้นวันๆ เลยมันบอก ไห้แล้ว ไห้แล้ว เถียงบ่สู้ติ เถียงบ่สู้ เออ เถียงบ่สู้ เออ มันคนเฮาถึงสิเถียงแต่ว่ามันกังวลได้ปะ คือมันแม่นอีหลีบ่ ไปเว้าตอนไหน เออ เว้าตอนใดนี่กังวลเด้ ไปเว้าตอนไหนอีก มันเลิศ ไปเปลี่ยนร้านอยู่ ลาวก็ด่า ลาวบัดนี้ ลาวเห็นเฮาไห้ ลาวแฮงย้ำเด้ แฮง ลาวแฮงจีขยี้เลยแม่นบ่ ขยี้เลย เออ เปลี่ยนซะหน่อย พ่อมีหลักฐานเด้ เบิ่งบ่ เบิ่ง ตอนนั้นไห้เลยแม่นบ่ฮะ แล้ว เจนุ่นบ่แม่น ไป 7 โมง บ่นุ่นได้ว่า บ่ได้บอกไปว่ามา แต่ซั่นพ่อเบิ่ง พ่อสิไปหาพี่มนต์อิง เออ หลักฐานพี่มนต์อิง เออ ไปฮอด อุ๋งอิ๋งก็เฮ็ดหน้าตาเสมอหรือ บ่ฮู้เลย ยังบ่ทันได้ฮู้หยัง เออ ยังบ่ทันได้ฮู้เลย นั่งมัด นั่งมัด แม่ก็ตกใจเลยนะ กันหัวเลย บ่ บ่ มันบ่ฮู้เรื่อง ซื่อๆ เลย บ่ได้ เดินไปแม่หน่อยยังงงเลย เอ้า มีเรื่องหยังกัน มันเกิดหยัง แม่หน่อย แม่หน่อยว่า มันเกิดหยังขึ้น มีเรื่องหยังกัน แม่หน่อยว่า แต่ว่าหมอนอิงอาจจะรู้ หมอนอิงเนี่ยอาจจะรู้ หมอนอิง ได้ หมอนอิงอาจจะรู้ แต่ว่านี่ก็ยังไม่รู้เลยว่าทำอะไร เดินไปเนาะ เห็นในน้ำตาไห้มาแล้ว เนาะ หมอนอิง เอามาดู เปิดมาสิ ว่าซั่น เลยก็จ่มไปแล้ว สิมาบอกให้ลูกพ่อสิบ่ได้เด้ อยู่วงเดียวกัน สิมาเว้าพื้นกัน เข้าหอเดียวกันระหว่าง เออ นู่นนี่นั่น เอา เราก็งงไปอีก ไปหลักฐานนี่หยังอีกใช่ไหม เออ ผู้ใดมาใส่ร้ายกูอีกเนาะ ตอนนั้นไห้แล้วบ่ ตอนนั้นไห้ ผู้ใดมาใส่ร้ายกูอีกเลย บัดนี้มา อุ๋งอิ๋งออกมาบ่ได้ลูก ว่าซั่น เออ อุ๋งอิ๋งออกมา หมอนอิง เย่หมอนอิงก็เฮ็ดคือโดนเจอเลย เปิดหลักฐานว่าซั่น บัดนี้ก็เปิดโทรศัพท์ จักไปเปิดอีหยังบ่รู้ ว่ามาคิดย้อนหลัง เอามีหมอนอิง แล้วก็สิงงคือกันเนาะ บัดนี้เขาเอามาตอนไหนบัดนี้ บ่ เปิดหลักฐานก่อน ก็เปิด จัก หนูก็คิดภาพย้อนไป หนูก็เทิงหัวในใจเด้ พอแล้วแล้ว หนูก็คิดพ้อว่าพี่หมอนอิงก็สิล่นเนาะ แล้วสิเปิดทั้งยูทูบทั้งเฟซแหม เออ เปิดยูทูบก็เปิดเฟซขึ้นมาพร้อม อีหยังคือเปิดเฟซบัดนี้ เออ เอาอีหยังคือเปิดยูทูบบัดนี้ บัดนี้พอนนท์แล้วว่า หลักฐานอยู่นี่ อยู่ในแชทนั่น เขาแคปไว้ จังซั่น เออ อุ๋งอิ๋งย่างออกมา อุ๋งอิ๋งอะ อุ๋งอิ๋งมาพอแล้วลูก ว่าซั่น อุ๋งอิ๋งย่างออกมา อุ๋งอิ๋งก็แนมเบิ่ง เห็นหน้าดู อุ๋งอิ๋งแนมมา อุ๋งอิ๋งก็แนม อุ๋งอิ๋งก็แนมเบิ่ง อันนี้ แล้วก็จบ สิมาว่าให้น้องแบบนี้บ่ได้เด้ แล้วยังงง แล้วไปว่าตอนไหนอีกแล้วอะ เพราะอันใดแล้วก็เว้าไปอีก ย่อไปอีก แล้วยังงงไปอีก บัดนี้เพิ่น บัดนี้ แต่โทรศัพท์มาเบิ่งอยู่เสียนนท์ ว่าซั่น หันหลังปุ๊บ พอนนท์จกโลมาบัดนี้ มันก็ไห้ แต่บัดนี้ ไห้ก็กำบัดนี้ พอนนท์ก็ไห้ ไห้มีรางวัลข้างเคียงอีก ไห้ทั้งสาม อุ๋งอิ๋งก็ไห้ อุ๋งอิ๋งบ่รู้เรื่อง เดี๋ยวบ่ทันละพี่น้อง เกิดมาเฮาเคยถือบ่โจอำเลย เจบี เจบีก็มันก็ไห้นำแบบว่า เจอบ่สักคนล่ะ จักสิไปเฮ็ดหม่องใดได้กว่าสิได้แสนซับเนาะ เอาเบิ่ง แล้วแบบว่าวันนี้ นี่ยันเยี่ยว เอาไปมาแล้วก็ว่า นี่ยันเยี่ยวเส้น ข้อยบอกซื่อๆซะ ถ้าหนูซื้อหวย ข้อยบ่อยากได้ลูก เพราะข้อยบ่มีหม่องเก็บ หนึ่ง ข้อยบ่มีเฮือน เอา เออ ก็ไปที่รถ ข้อยสิให้ ข้อยสิให้ ข้อยบ่มีเฮือนนี่ล่ะ อีหลี เราอยากมีบ้าน เราอยากมีตู้โชว์ แต่ว่าเราไม่มีบ้านตอนนี้ เรามีแต่ตู้ สิให้แล้วบัดนี้ สิอยากมีบ้าน อ้าว ถ้าข้อยสิให้ แล้วข้อยสิให้ ก็ยังข้อยบ่มีบ้าน ก็จะนอน ข้อยบ่ได้ให้ แล้วข้อยได้โลดเด้ ก็จะนอนดู ถ่ายคลิปก็ยังมีบ้าน ถ่ายคลิปก็ เอ้า คนเฮาเดี๋ยวมันก็มีดอก พ่อโจก็ไห้ เมื่อแล้วบัดนี้ไห้ได้บัดนี้ เห็นเขาไห้เนาะ เออ แล้วคลิปแล้วทั้งไห้ กูก็ไห้เพราะกู แต่คนย่างไปนั่งสิไห้แล้ว ไปเห็น เอาล่ะ บัดนี้ล่ะ มาคิดพ่ออีกล่ะ มาหาพ่อนนท์ตอนหลาสิขึ้นนาคา พ่อเป็นหยังพ่อ พ่อไปถ่ายตอนหลาเบบ่ล่ะว่าซั่น ยามหลาเบหั่นล่ะ เวลาไห้หลามักสิเบก่อนละปากหลามันเตื้อยล่ะว่าซั่น มันเป็น เอ้า นี่คือความรู้สึกจากปอมแปมนะครับผม คันมีโหลทองให้คักกว่านี้เนาะ คันโหลทองให้คัก คันฮอดล้าน โหลทองให้คักกว่านี้เด้ คือสิ ต้องตายกันไปข้างหนึ่ง แต่ว่าคนมันไปล้านบ่ ใน ล้าน ล้าน จังได้โหลทอง บ่ ไอ้อันนี้แหม ในเฟซแหม ในเฟซคลิปเดียว คลิปเดียวล้านวิว ไอ้นี่ เมื่อคืนนี่นะ เฮ้ย ล้านวิวเลยอะ เอาขอบคุณทุกกำลังใจ เป็นกำลังใจให้นะครับ พี่น้อง เราให้ทายอุ๋งอิ๋งแบบนี้ เออ เออ สรุปว่าให้ทายแล้วมันเนาะ ให้ทายแล้ว แล้วก็ฝากช่อง เอา พ้อกันคลิปหน้า บ๊ายบาย ฝากช่องลำเพลิน บ๊ายบาย ไอ้ปอมแปมนำ ขอบคุณมากครับ เนี่ยครับ ฝากไปติดตามเพิ่มนะ ปอมแปมลำเพลินออฟฟิเชียล เกือบ 20 นาที โอเคครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ